기침 감기로 힘들 때 삼소음으로 빠르게 회복. 기침, 콧물로 고생하고 몸이 허약한가요? 혼합 감기, 몸살, 몸이 보내는 신호예요. 삼소음으로 기침과 기운을 빠르게 잡아보세요. 첫 번째 기침 감기 특효. 삼소음은 기침, 콧물 위주의 혼합 감기의 최고. 호흡기 증상과 발열, 오한을 빠르게 완화해요. 두 번째 기력 회복. 인삼과 감초가 보기 효과로 기운을 푹 돋아. 허약 체질과 어린이의 체력을 빠르게 충전. 세 번째 호흡기 울체 해소. 소엽, 전호, 갈근이 외감으로 인한 울체 제거. 기침과 코막힘을 풀어 숨쉬기 편안하게. 네 번째 담과 충혈 완화. 갈근, 길경, 지각이 기침과 습담을 제거. 충혈된 호흡기 조직을 빠르게 진정시켜요. 다섯 번째 약재의 강력 조합. 인삼, 소엽, 전호, 바나, 갈근, 적봉령, 진피, 길경, 지각, 감초, 생강, 대추. 이 약재들이 감기와 허약함을 완벽히 케어. 삼소음은 기침 감기와 허약 체질 잡는 한방 비법. 기침 감기에서 벗어나 건강해질 여러분을 응원합니다.